অনেক কষ্ট করছি, আর না। সারা জিন্দেগি ঘর বানাইয়া একবারে কিতা করিয়া কাপড় চোপড় দিয়া কততা করিয়া দিয়া থইছি। এবলা তুমি তাই নিজে নিজে নেও, নিজে নিজে ঘর বানাও গিয়া। যার যির কিতায় করো, সেলফে করো। এখন তো হকল বড় অই গেছে। তো যেখান কইতাম চাইরাম আর কি, খের আইনা থইছি, এটা তারা তারা নিয়া, তারা তারা ঘর বানাও। আমরা খের দিয়া, কাপড় দিয়া, হকলতা দিয়া বানাইয়া রাখিয়া, তারারে কি সুন্দর করি দিয়া, তারা আরামে ডিম পাড়তা চায়। কিছু কষ্ট করউক নিয়া, সকাল বিকাল দুইবার খাওয়ানি লাগে, গরম পানি খাওয়ানি লাগে, এরপরে কিতা খানিরে ধইয়া হুকাইয়া বালা টিকে খাওয়ানি লাগে, কততা আমরার করা লাগে। নিজে নিজে কিছু করউক না, আমরা দেখি। এবার লাগি আইনা খের দিছি কতখানি, না খের অখান তাইন নেউক্কা, নিয়া আস্তে আস্তে ঘর বানাউক্কা। আপনারা দেখতা পাররা তাইন কাজো লাগি গেছইন ইনশাল্লাহ, আস্তে আস্তে দেখউক্কা, একজন কাজো লাগি গেছইন। হমরা তারা আইয়া খের নিব, নিয়া তারা বাদার মাঝে নিয়া বেশিরভাগ সময় নরে করে এটা। নরে নিয়া তার ঘর বানাইয়া দিব, নরে ডাকিয়া আইনা, নারী কিতারে মাদিরে আইনা তার ডিম জাগা কুয়াইব, জাগা চিনাইব, ঘর চিনাইব। ও দেখতা পাররা কত খের নিয়া থইছে, কেন দেখো না। তার ওখানে রুম বানাইরা, ওরা যার যির যার যির নিবা, নিয়া যার যির যার যির ঘরর মাঝে নিয়া থইয়া, খের এখন নিয়া থইয়া আরামে বইয়া ডিম পারবা। আর বহুত দিন আমরা দিছি তান তানরে নিজে নিজে বানাইয়া। কিতা বস্তা কাটিয়া দিছি, এমনে কাপড় কাটিয়া দিছি, খেরও দিছি, বালুও দিছি, দিয়া আমরা ওখানটা দিয়া থওয়া লাগতো। এখন দিলাইছি তান তান ডিউটি দিয়া। এবার যে ডিউটি যাতে করো, দিয়া কতদিন করতে পারো। সুমন মিয়ারও একটু জান বাঁচতো, তাইনও বুঝলা যে একটু কাজ একটু কমলো। তে ও তারা এটা 2 দিনের ভিতরে ই যতখান খের আছে দেখবা সব পানি নিচে। এটা 2 দিনের ভিতরে তারা ঘর নিয়া ভরি ফালাই দেয় খের দিয়া। 2 দিন বাদে আবার খের দেওয়া লাগে, 2 দিন বাদে আবার খের দেওয়া লাগে। নিয়া তারা তারা ঘরর মাঝে আস্তে আস্তে কিতা করবো, থইব, বাসা বাঁধবো, আর ডিম পারবো। অবশ্য আমরা মাস খানিক বাদেও আমরা একবার ক্লিন করি, সকল বক্স সকল ক্লিন করি, সকলতা ক্লিন করি, করি আবার নয়া করি জিনিসপত্র দেওয়া হয়, তারা আবার নয়া করি নিয়া নিয়া তারা ঘর বাঁধে। বাচ্চা ফুটি গেলে, বাচ্চা ফুটি গেলে লগালগ হরাইল যায় না, বাচ্চাগুলা যে সময় একটু বড় অই যায়, তখন আমরা খের টের হরাইয়া, সাফ করিয়া, ক্লিন করিয়া আবার রাখি। তো তারা আবার নেক্সট সময় ডিম পারতো, ওই সময় তারা আবার নিয়া তারা ডিম বাচ্চা করা আরম্ভ করবো। তো দেখতা পাররা তারা ডিউটি তারা চালু চলে। কেন আসলে ও যে ওখানে মাঝে কিতা করে, ও খানি তুলে, খানির পাত্রগুলা তুলে এর লাগি দূর দূরে ডাকে, এর কারণে তারা বেশি আয়ও না। তো দিনও দেখবা সকালে কালকে নিয়া তারা দুচাই দিব। ইনশাল্লাহ কালকে একবার দেখমু আবার করতাম পারি। আমি যেমন ফ্রি থাকে তো কইমু, কালকে একটু করিয়া দিত। ইনশাল্লাহ নেক্সট ভিডিও দেখা অইবো নে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।